ఏం జరుగుతుందో చూడండి. ఇది పెసరట్టు వేద్దాం. ఇది ఉప్మా. ఈ పెసరట్లో రోజు ప్రత్యేకత ఇది. నల్లేరు కాడ మర్చిపోతాను తరచూ దొడ్లో ఉన్నా. ఈరోజు గుర్తుపెట్టుకుని వేసాను. ఈరోజు సింబాలిక్గా అక్కడ పెట్టాను అనమాట. ఈ పెసరట్టు వేద్దాం చూడండి. ఉల్లిపాయ వేద్దామా. దాంట్లో వేసిన పచ్చిమిరపకాయలు అన్నీ ఉప్మాలో ఇందులో కొంచెం ఎలా ఉన్నాయి అంతే. పెసరట్టు జీలకర్ర అన్నీ అందులో వేసాను. ఇవి చూడండి. ఉప్మా కాంబినేషన్ బాగుంటుంది కదా. అక్కడక్కడ పెట్టుకుని మర్చిపోతూ ఉంటాను. ఇప్పుడు దీంట్లో కొద్దిగా ఆయిల్ వేద్దాం. మరీ తక్కువగా ఉంది. కారం తినే వాళ్ళు అయితే మళ్ళీ పచ్చిమిరపకాయ అన్నీ వేసుకోవచ్చు. చాలా బాగా పెసరట్టు. ఎట్టకాలకి ఈరోజు వర్షం పడింది. లేదు లేదన్నాం కానీ వర్షం పడితే మళ్ళీ అన్నిటికీ ఆలస్యం. ఇంకా బాగా కాలాలి. కాలుతుంది. దాని చూస్తే మానేయాలి. చూసామా కావాలి. ఇది పెసరట్టు, ఇది ఉప్మా. ఈ నల్లేరుగడ్డ ప్రయోజనాలు చెప్పుకుందామా. ఈ నల్లేరుగడ్డ ఇది పూర్వం మన వాళ్ళు ఏం చేసేవారు, పాదులు అవి కొట్టకుండా ఈ ఉడతలు పక్షులు కొట్టకుండా పాదుల మీద వేసేవారు. పెద్దవాళ్ళేమో నిప్పులుగా ఏమో అప్పట్లోనే వాడేవారు. పచ్చడి అది చేసుకుని రొట్టి చేసుకుని కొంచెం బియ్యంలో ఇది వేసి రొట్టి వేసుకుని చేసుకునేవారు. మళ్ళా చాలా కాలం దాన్ని మర్చిపోయాం. మళ్ళీ ఇప్పుడు దాని ప్రాశస్త్యం ఎక్కడ చూసినా సోషల్ మీడియాలో దాని గురించి చెప్తున్నారు. ప్రతి ఇంట్లోనూ దర్శనమిస్తుంది. ఇప్పుడు దాన్ని ఉపయోగించుకుంటే డైరెక్ట్గా అది కాలుష్యం అన్నది చాలా బాగా మనకి దొరుకుతుందంట. దాంట్లో చెప్తున్నారు. ప్రతి ఒక్కరు ఆహారంలో చేర్చుకుని కాలుష్యం లోపాన్ని ఆయుర్వేద డాక్టర్లు ఇంకా చెప్తున్నారు. మరి ప్రతి కూడా చక్కగా పెరుగుతుంది. పూర్వం పొలాల్లో పెరిగేది ఇప్పుడు కుండీల్లోనే పెంచుకుని ఉపయోగించుకుంటున్నాం. నెమ్మదిగా తిరిగేస్తాను. ఎరగా కాలేకి తీసేస్తాను అన్నమాట. పెసలతో చేశాను కదా, ఫైబర్ అన్నీ ఉన్నాయి. ఇది పెసరపప్పు కాదు, పెసలతో చేశాను. నల్లేరు కాడ వేసాను, అందుకని మంచి గ్రీన్గా కనపడుతుంది. ఇలా చేసుకోండి. ఇది తెలియక కాదు, ఇంకా నాకంటే బాగా చేస్తారు. కానీ మనం డైలీ ఉపయోగించుకోవాలి. చేయటం కంటే మనం దాన్ని ఎలా ఉపయోగించుకుంటున్నాం అని ఉండాలి. తినాలి. ఆహారంలో పెసర ఎక్కువ తీసుకోమని చెప్తున్నారు. ఫైబర్ ఉంటుంది దాంట్లో. ఇది ప్రోటీన్ ఎక్కువ. ఉల్లి అన్నీ తగులుతాయి. అల్లం ఇలా వర్షాలు అప్పుడు ఇంకా బాగుంటుంది.
సరేనా? కాలనివ్వండి బాగా. తర్వాత చూద్దాం. బాయ్.